హలో ఫ్రెండ్స్, వెల్కమ్ టు టీఎఫ్సీ మీడియా ప్లానెట్ లీవ్. ఫ్రెండ్స్, ఒక శబ్దం అనేది మనిషి నుంచి వచ్చినా కానీ వస్తువుల నుంచి వచ్చినా కానీ వాటి నిజ పరిస్థితులను గుర్తించేందుకు అనుకూలంగా ఉంటుంది అనే విషయం తెలిసిందే. అయితే మనం సాధారణంగా శబ్దం అనేది సంకేతాలను తెలియజేయడానికి చేస్తూ ఉంటాం. వాటిని బట్టి వాస్తవ విషయాలను పరీక్షించడం జరుగుతుంది. అయితే మనం ఈ శబ్దాలకు పెద్దగా ప్రాముఖ్యతను ఇవ్వనప్పటికీ సాధారణంగా వాటికి ఉండే ప్రాముఖ్యతను తీసివేయలేము అని చెప్పాలి. ఇక సాధారణ విషయాలను పక్కన పెడితే కొన్ని అసాధారణ విషయాల వెనుక దాగి ఉన్న వాస్తవాలను తెలియజేసే కొన్ని మిస్టీరియస్ శబ్దాలు మాత్రం సర్వత్రా ఆసక్తిని రేకెత్తిస్తుంటాయి. వాటిలో తెలియని వింత శబ్దాలు కావచ్చు, లేదా కొన్ని భయంకరమైన సంఘటనలకు సంబంధించినవి కావచ్చు. వాటిని వెలికి తీసినప్పుడు మాత్రం అవి కొన్ని పరిష్కారాలకు మార్గదర్శక నిదర్శనంగా నిలవగా, మరికొన్ని ఊహించని పరిణామాలకు కేంద్ర బిందువులుగా మారాయి. ఇటువంటి ఆసక్తిని రేపుతూ చరిత్రలో అత్యంత ప్రాముఖ్యంగా నిలిచిన 6 వింత శబ్దాలు మరియు వాటి వెనుక తగిన వాస్తవాలకు సంబంధించిన సమాచారాన్ని నేను మీకు ఈ వీడియో ద్వారా తెలియజేస్తున్నాను. నెంబర్ 1, మరణం కళ్ళ ముందు కనిపిస్తుంటే ఏం చేయాలో దిక్కుతోచని పరిస్థితుల్లో ఉన్న ఒక పైలట్ యొక్క ఆవేదన మనకు ఈ వాయిస్ రికార్డింగ్లో కనిపిస్తుంది. ఇక అసలు విషయంలోకి వెళ్తే 1979లో వెస్టర్న్ ఎయిర్లైన్స్కు చెందిన 2605 విమానం కాలిఫోర్నియాలోని లాస్ ఏంజల్స్ విమానాశ్రయం నుంచి ప్రయాణికులతో మెక్సికోకు వచ్చింది. అయితే అక్కడ విమానం ల్యాండ్ అయ్యే సమయంలో రన్వేపై రిపేరింగ్ వర్క్ జరుగుతూ మిషన్లు, ఇంజన్లతో కూడిన పరికరాలు ఉండటంతో పనిచేయడం కారణంగా ఆ రన్వేను క్లోజ్ చేశారు. కానీ వాతావరణం మంచుతో నిండి ఉండటంతో పైలట్ చార్లెస్ గిల్బర్ట్కు దారి సరిగా కనిపించగా ఫస్ట్ ఆఫీసర్ రిచెల్తో కమ్యూనికేట్ అవ్వడం జరిగింది. ఈ క్రమంలోనే రన్వేపై ల్యాండ్ చేయొద్దు అని చెప్పిన ఫస్ట్ ఆఫీసర్ విమానాన్ని పైకి తీసుకెళ్లమని చెప్పినా కానీ అప్పటికే పరిస్థితి చేయి దాటిపోవడంతో పైలట్ చార్లెస్ విమానాన్ని ల్యాండ్ చేయడంతో విమానం ఒక్కసారిగా పేలిపోయింది. అయితే అది క్రాష్ అవ్వడానికి కొన్ని సెకండ్ల ముందు పైలట్ ఫస్ట్ ఆఫీసర్తో తన బాధను చెబుతూ చావు ముందు తాను చేసిన రోదన మొత్తం వాయిస్ రికార్డ్ అయింది. ఈ ప్రమాదంలో పైలట్తో పాటు 72 మంది ప్రయాణికులు చనిపోయారు. చనిపోవడానికంటే 5 సెకండ్ల ముందు పైలట్ ఆఫీసర్తో మాట్లాడిన హృదయ విదారక సంభాషణ మీరు వినండి. నెంబర్ 2, మీరు బ్లాక్ హోల్స్ గురించి వినే ఉంటారు. నక్షత్రాలు తమ వెలుగును కోల్పోయి చీకటిగా మారినప్పుడు అంతరిక్షంలో ఏర్పడే చీకటి క్షేత్రాలను బ్లాక్ హోల్స్ అని పిలుస్తారు. దీనిని తెలుగులో అయితే కృష్ణబిలం అని పిలవడం జరుగుతుంది. బ్లాక్ హోల్లో గురుత్వాకర్షణ శక్తి చాలా ఎక్కువ. ఏదైనా వస్తువు దీనిలోకి వెళ్తే తిరిగి రాదు. కాంతి కూడా ఆకర్షణ శక్తి నుండి తప్పించుకొని పోలేదు. సూర్యుడి కంటే ఎక్కువ ద్రవ్యరాశి గల నక్షత్రాలు మృతప్రాయులైనప్పుడు, అంటే క్షీణించిపోయినప్పుడు బ్లాక్ హోల్స్ ఏర్పడతాయని కాల్ సిద్ధాంతపరంగా నిరూపించాడు. మరి ఇంతటి ప్రాముఖ్యత కలిగిన బ్లాక్ హోల్స్ యొక్క సౌండ్ను ఎప్పుడైనా విన్నారా అంటే ఖచ్చితంగా లేదు అని చెబుతాం. అంతర్జాతీయ పరిశోధన సంస్థ నాసా పరిశోధనల ద్వారా బ్లాక్ హోల్స్ యొక్క శబ్దాలు ఎలా ఉంటాయి అనేది తెలియజేయబడింది. ఇప్పుడు ఆ ఆడియో మీరు వినండి. విన్నారుగా? కాకపోతే దేని ఫలితంగా ఈ శబ్దాలు వస్తున్నాయి అనేది ఇంకా అస్పష్టంగానే ఉంది. నెంబర్ 3, ఇప్పుడు మనం వినబోయే వాయిస్ రికార్డింగ్ అమెరికన్ సీరియల్ కిల్లర్ది. అమెరికన్ పరిసర ప్రాంతాలలో అతను చేయని దారుణాలు లేవు అనే చెప్పాలి. 50 వరకు అమ్మాయిలను కిడ్నాప్ చేసి అతని వద్ద కొన్ని రోజుల పాటు ఉంచుకొని రేప్ చేసేవాడు. ఇక ఆ తరువాత వారిలో ఎవరైనా అడ్డుగా మారితే వారిని నిర్దాక్షిణ్యంగా చంపేవాడు. అలా సుమారు 10 మంది అమ్మాయిలను హత్య చేశాడు కూడా. ఇక అతను కిడ్నాప్ చేసిన అమ్మాయిలను వేధించే సమయంలో పలు వాయిస్ రికార్డింగులు చేసి వాటిని బయటకు వదిలేవాడు. ఇక అతని ఆచూకీ కోసం ఎంత గాలించినా కానీ అతను పంపిన మెసేజ్ల ద్వారా అతని చర్యలు తెలుసుకోవడం తప్ప అతనెవరు, ఎక్కడ ఉంటాడో ఇప్పటికీ గుర్తించలేకపోయారు.
వాటిలో ఒక ఆడియో మెసేజ్ మీరు వినండి. నెంబర్ 4. హృదయ విదారక సంఘటనల్లో ఒక దృశ్యానికి సంబంధించిన ఆనవాళ్లను ఈ ఆడియో సాక్షాత్కరిస్తుంది. 1978వ సంవత్సర కాలంలో జిమ్ స్టోన్స్ క్రైస్తవ మతం యొక్క వ్యాప్తికి కృషి చేస్తూ దానికి అనుబంధంగా కమ్యూనిజం అలాగే సోషలిస్ట్ ఐడియాలను జత చేస్తూ ఉద్యమం చేస్తున్నారు. అయితే ఈ విషయం తెలుసుకున్న అమెరికన్ రాజకీయ నాయకులు జిమ్ స్టోన్స్ నిర్వాహకాన్ని అడ్డుకునేందుకు ప్రయత్నిస్తుండగా ఈ క్రమంలోనే తన విధానాలను ఫాలో అవుతున్న సుమారు 900 మంది ప్రజలను పీపుల్స్ టెంపుల్గా పిలువబడే చర్చి వద్ద వారంతట వారు ఉద్యమం కోసం ఆత్మహత్యలు చేసుకునేలా ప్రేరేపించగా అక్కడ ఉన్నవారు తమ పిల్లలకు కూడా విషాన్ని ఇచ్చి హత్య చేయడం జరిగింది. ఇలా సుమారు 900 మంది అమెరికన్లు పీపుల్స్ టెంపుల్ వద్ద ఆత్మహత్య చేసుకున్నారు. ఆ తర్వాత జిమ్ స్టోన్స్ వారిని చనిపోయే విధంగా ప్రభావితం చేస్తున్న ఆడియోలు బయటపడ్డాయి. ఆ వాయిస్ రికార్డింగ్లు మీరు వినండి. I don't care how many screams you hear, I don't care how many angry cries. Death is 1,000,000 times preferable to 10 more days of this life. If you knew what was ahead of you, you'd be glad to be stepping over tonight. Death is common to people. నెంబర్ 5. 1977లో ఒక ఖగోళ శాస్త్రవేత్త ఆకాశం నుంచి ఒక వింతైన లోతు శబ్దాలను వినడం జరిగింది. అసలు ఆ శబ్దం ఎక్కడి నుంచి వచ్చింది అనేది ఎవరూ కనిపెట్టలేకపోయారు. ఎందుకంటే అప్పటి వరకు అంది వచ్చిన ఏ శబ్దంతోనూ సరిపోకపోగా అది చాలా కొత్తగా అనిపించింది. ఈ సిగ్నల్ విన్న ఖగోళ శాస్త్రజ్ఞుడు ఆశ్చర్యపోయాడు. వెంటనే దాని ప్రక్కన వావ్ అని వ్రాశాడు. చాలామంది శాస్త్రవేత్తలు ఈ సంకేతాలను గ్రహాంతరవాసులుగా భావించే ఏలియన్స్కు చెందినవిగా నమ్ముతారు. ఇవిగో ఆ శబ్దాలు ఇవే. నెంబర్ 6. ఇక చివరిగా మీరు అసలు చరిత్రలో మొట్టమొదటిసారిగా రికార్డైన వాయిస్ను ఎప్పుడైనా విన్నారా? చాలామంది విని ఉన్నారు. ఇది ప్యారిస్కు చెందిన ఎడ్వర్డ్ లిన్షాట్ యొక్క వాయిస్. ఇక్కడ ఇంకో విషయం ఏంటంటే 1857లో ఫోనోటోగ్రాఫ్గా పిలువబడే వాయిస్ రికార్డర్ను కనుగొని అందులో అతనే స్వయంగా ఒక పాటను రికార్డ్ చేశాడు ఎడ్వర్డ్. అది చరిత్రలోని మొట్టమొదటి వాయిస్ రికార్డింగ్. కావాలంటే ఆ రికార్డింగ్ సాంగ్ మీరు వినండి. సో ఇది ఫ్రెండ్స్, దడ పుట్టించే 6 వింత శబ్దాలు, వాటి వెనుక నిజరహస్యాలకు సంబంధించి నేను మీకు అందిస్తున్న సమాచారం. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ విషయాలను తెలుసుకోవడానికి మీరు మా ప్లానెట్ లీఫ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. Base.